ఈరోజు మరి మన కబుర్లు ఏంటంటే చాలామందికి తెలిసే ఉండొచ్చు, కానీ తెలియని వాళ్ళ కోసం ఇంట్రెస్టింగ్గా అనిపిస్తుందని ఈ వీడియో పెడుతున్నా. జర్మనీలో సూపర్ మార్కెట్స్లో అలానే బయట పబ్లిక్ స్టేషన్స్లో అది కూడా ఇలా కాఫీ మెషిన్ ఉంటుంది. ఇందులో కాఫీ అంటే ఓన్లీ కాఫీ కాకుండా క్యాపుచినో, వెనిలా మిల్క్స్ అలా డిఫరెంట్ టైప్స్ ఆఫ్ మిల్క్ రిలేటెడ్ స్టఫ్ ఉంటాయి. ఆ €1 కాయిన్ అక్కడ వేసి మనకు నచ్చింది ప్రెస్ చేస్తే అక్కడ కాఫీ అనేది ప్రిపేర్ అవుతూ ఉంటుంది. నేనైతే ఈసారి వెనిలా మిల్క్ ఎలా ఉంటుందా అని చెప్పి ట్రై చేశాను. అక్కడ ప్రాసెసింగ్ అనేది అవుతుంది ఆటోమేటిక్గా. మనం €1 వేస్తే మనకి నచ్చిన డిఫరెంట్ ఫ్లేవర్స్ అనేవి టేస్ట్ చేయొచ్చు. మేబీ ఇది మన ఇండియాలో కూడా చూసే ఉండొచ్చు, బట్ ఇక్కడ సూపర్ మార్కెట్స్లో అన్ని చోట్ల ఉంటుంది కాబట్టి చూపిస్తున్నాను. నచ్చిందా? సబ్స్క్రైబ్.